여러분, 요즘 밤마다 천장만 보며 뒤척이느라 고생 많으시죠? 찬바람만 불면 허리 무릎이 시큰거리고 뼈마디가 쑤셔서 많이 괴로우시지요? 게다가 한번 시작된 기침이 멈추지 않아 가슴까지 답답하실 때가 많을 겁니다. 그런데 우리 주방에 늘 있는 꿀 한 통이 이 모든 걱정을 덜어줄 수 있습니다. 중요한 건 꿀을 그냥 드시는 게 아니라 어떤 음식과 짝을 맞추느냐에 달려 있는데요. 오늘은 꿀과 함께 먹었을 때 잠을 솔솔 오게 하는 천연 수면제가 되고 관절 통증을 잡아주며 기침 가래까지 싹 씻어주는 보약보다 귀한 음식 3가지를 정성껏 알려드리겠습니다. 이 영상은 특히 불면증으로 고생하시는 분, 무릎 관절염 때문에 힘드신 분, 그리고 만성 기침으로 괴로우신 분들을 위해 꼭 필요한 정보를 담았으니 영상 끝까지 보시고 꼭 건강한 일상을 되찾으시길 바랍니다. 자, 본격적으로 시작하기 전에 먼저 여쭤보겠습니다. 여러분은 꿀을 얼마나 자주 드시고 계신가요? 많은 분들이 꿀이 몸에 좋다는 건 알고 계시지만 정확히 어떻게 좋은지는 잘 모르시는 경우가 많습니다. 꿀은 예로부터 하늘에서 내려준 이슬이라고 불릴 만큼 정말 귀하게 여겨져 온 자연의 선물입니다. 놀랍게도 꿀은 지구상에서 상하지 않는 유일한 식품이라고 합니다. 실제로 5,500년 전에 꿀이 발견되었는데 여전히 먹을 수 있는 신선한 상태였다고 하니 정말 신기하지 않습니까? 이렇게 꿀이 썩지 않는 이유는 바로 꿀 속에 들어있는 특별한 성분들 때문입니다. 꿀벌이 꽃에서 가져온 꿀과 벌의 효소가 만나서 포도당과 과당은 물론이고 비타민, 미네랄, 아미노산, 항산화 성분까지 가득 담긴 완벽한 건강식품이 되는 것입니다. 특히 꿀은 항염증 효과가 정말 뛰어납니다. 상처가 난 곳에 꿀을 바르면 치유가 빨라진다는 사실 들어보셨을 겁니다. 또 꿀은 설탕처럼 단맛이 나지만 혈당을 급격하게 올리지 않고 천천히 올려주는 착한 당분입니다. 그래서 당뇨가 있으신 분들이나 몸이 허약하신 분들이 가장 먼저 챙겨 드셔야 하는 달콤한 보약이라고 할 수 있습니다. 하지만 이렇게 좋은 꿀도 어떤 음식과 함께 먹느냐에 따라서 그 효과가 천차만별입니다. 잘못된 조합으로 먹으면 오히려 소화가 안 되고 배만 아플 수 있지만 제대로 된 조합으로 먹으면 병원 약보다 더 좋은 효과를 볼 수 있습니다. 그럼 지금부터 꿀과 함께 먹으면 정말 보약이 되는 3가지 음식을 하나씩 자세히 알려드리겠습니다. 첫 번째로 꿀과 환상의 궁합을 이루는 음식은 바로 우유입니다. 혹시 여러분, 밤에 잠자리에 누우면 잠이 안 와서 뒤척이신 적 많으시죠? 아니면 겨우 잠이 들었는데 자다가 깨서 다시 잠들기 힘드신 경우도 있으실 겁니다. 이런 불면증은 정말 겪어보지 않은 사람은 그 고통을 모릅니다. 실제로 우리나라 65세 이상 어르신 중에서 절반 이상이 불면증으로 고생하고 계신다고 합니다. 문제는 이 불면증이 단순히 잠을 못 자는 것으로 끝나는 게 아니라는 겁니다. 잠을 제대로 못 자면 심장병 위험도 높아지고 기억력도 떨어지고 심지어 치매 위험까지 올라간다고 합니다. 그래서 많은 분들이 수면제를 처방받아서 드시는데 장기간 복용하면 부작용도 만만치 않습니다. 그런데 여기 천연 수면제가 있습니다. 바로 꿀과 우유입니다. 왜 꿀과 우유가 불면증에 좋을까요? 비밀은 바로 트립토판이라는 성분에 있습니다. 트립토판은 우리 몸에서 멜라토닌이라는 수면 호르몬을 만들어내는 재료입니다. 쉽게 말씀드리면 트립토판이 많이 들어오면 우리 뇌가 이제 잘 시간이구나 하고 자연스럽게 졸음이 오게 만드는 것입니다. 그런데 놀랍게도 꿀에도 트립토판이 풍부하고 우유에도 트립토판이 아주 많이 들어 있습니다. 이 둘을 함께 먹으면 어떻게 될까요? 바로 시너지 효과가 일어납니다. 꿀 속의 당분이 우유 속 트립토판을 우리 뇌까지 빠르게 전달해주는 역할을 합니다. 마치 택배기사가 소중한 물건을 빠르게 배달해주는 것처럼 말이죠. 그래서 꿀과 우유를 함께 마시면 트립토판이 뇌에 빠르게 도착해서 멜라토닌을 왕성하게 만들어내고 그 결과 자연스럽게 깊은 잠에 빠지게 되는 겁니다. 또 꿀에 들어있는 당분은 각성 호르몬을 억제하는 효과도 있습니다. 각성 호르몬이라는 건 우리를 깨어있게 만드는 호르몬인데 이게 밤에도 계속 분비되면 잠을 잘 수가 없습니다. 꿀이 바로 이 각성 호르몬을 차단해서
신경을 편안하게 만들어주는 것입니다. 그럼 꿀 우유는 언제, 어떻게 마시는 게 좋을까요? 가장 좋은 타이밍은 잠들기 3시간 전입니다. 왜냐하면 트립토판이 우리 몸에 완전히 흡수되고 멜라토닌으로 변환되는데 시간이 필요하기 때문입니다. 만드는 방법은 아주 간단합니다. 따뜻한 우유 한 컵에 꿀 한 티스푼을 넣어서 잘 저어주시면 됩니다. 여기서 주의하실 점은 우유를 너무 뜨겁게 데우지 않는 것입니다. 꿀은 60도에서 70도 정도의 따뜻한 온도가 가장 좋습니다. 너무 뜨거운 우유에 꿀을 넣으면 꿀 속의 좋은 효소들이 다 파괴되어 버리거든요. 그러니 우유를 살짝만 데워서 입에 닿았을 때 따뜻하다고 느껴지는 정도면 딱 좋습니다. 이렇게 만든 꿀 우유를 잠들기 3시간 전에 천천히 마시면 밤에 깊은 잠을 자실 수 있고 다음날 아침에도 개운하게 일어나실 수 있습니다. 또 트립토판은 진정 효과도 뛰어나서 낮에 쌓인 스트레스와 피로까지 풀어주는 효과가 있습니다. 불면증으로 고생하고 계시다면 오늘 저녁부터 꼭 한번 시도해 보시기 바랍니다. 두 번째로 꿀과 최고의 궁합을 이루는 음식은 바로 계피입니다. 혹시 여러분, 겨울만 되면 더욱 무릎이 시리고 아프신가요? 아니면 계단을 오르내릴 때마다 무릎에서 소리가 나고 통증이 느껴지시나요? 이런 증상은 바로 관절염의 신호입니다. 나이가 들면서 관절 사이에 연골이 닳아 없어지고 뼈와 뼈가 부딪히면서 염증이 생기고 통증이 오는 것입니다. 이 관절염 때문에 많은 분들이 정말 고생하십니다. 걷는 것도 힘들고 앉았다 일어서는 것도 힘들고 심지어 잠을 자다가도 통증 때문에 깨는 경우도 있습니다. 병원에 가면 소염진통제를 처방해 주시는데 이것도 오래 먹으면 위장에 부담이 되고 부작용이 생길 수 있습니다. 그런데 여기 천연 소염제가 있습니다. 바로 꿀과 계피입니다. 먼저 꿀부터 말씀드리겠습니다. 꿀에는 플라보노이드라는 항산화 물질이 아주 풍부하게 들어 있습니다. 이 플라보노이드가 바로 우리 몸속의 염증을 억제하는 역할을 합니다. 마치 불이 났을 때 소방관이 물을 뿌려서 불을 끄는 것처럼 플라보노이드가 염증이 생긴 곳에 가서 염증을 가라앉혀주는 것입니다. 또 꿀에는 프로폴리스라는 천연 항생 물질이 들어 있습니다. 이 프로폴리스가 바이러스나 세균이 우리 몸에 침투하는 것을 막아주고 이미 생긴 염증을 치료하는 효과도 있습니다. 그런데 이 좋은 꿀이 계피를 만나면 어떻게 될까요? 바로 엄청난 시너지 효과가 일어납니다. 계피에는 신라모날데히드라는 성분이 들어있는데 이것도 강력한 항염증 물질입니다. 계피의 이 성분이 꿀의 항염 효과를 몇 배로 끌어올려주는 것입니다. 실제로 덴마크의 코펜하겐 대학교에서 아주 흥미로운 연구를 했습니다. 관절염으로 고생하는 환자 200명에게 매일 아침과 저녁 식사 전에 따뜻한 물에 꿀 한 큰 스푼과 계피가루 한 티스푼을 타서 마시게 했습니다. 그 결과가 정말 놀라웠습니다. 일주일 만에 73명의 환자에게서 고질적인 관절 통증이 사라졌고 한 달 뒤에는 대부분의 환자가 통증 없이 걸을 수 있게 되었다고 합니다. 이건 정말 기적 같은 결과입니다. 약도 아니고 그냥 꿀과 계피를 섞어서 마신 것뿐인데 이렇게 효과가 있다니 말입니다. 왜 이런 효과가 나타난 걸까요? 첫째, 꿀과 계피 모두 혈액순환을 좋게 만들어줍니다. 혈액순환이 좋아지면 관절에 영양분과 산소가 잘 공급되고 노폐물도 잘 배출됩니다. 둘째, 꿀과 계피 모두 따뜻한 성질을 가지고 있습니다. 그래서 몸을 따뜻하게 해주고 특히 손발이 차가운 수족냉증이 있으신 분들한테도 좋습니다. 셋째, 염증을 억제하는 효과가 정말 강력합니다. 관절염의 근본 원인이 바로 염증인데 이 염증을 꿀과 계피가 동시에 공격해서 없애주는 것입니다. 그럼 꿀 계피차는 어떻게 만드는 게 좋을까요? 먼저 따뜻한 물 한 컵에 계피가루 한 티스푼을 넣어서 잘 저어줍니다. 그리고 이 물을 조금 식혀서 60도에서 70도 정도로 만듭니다. 왜냐하면 너무 뜨거운 물에 꿀을 넣으면 꿀의 좋은 성분이 다 파괴되기 때문입니다. 물이 적당히 식으면 꿀 한 스푼을 넣고 잘 저어줍니다. 이렇게 만든 계피꿀차를 아침 식사 전에 한 잔 마시는 것을 추천드립니다. 공복에 마시면 흡수가 더 잘 되고 하루 종일 관절이 편안합니다. 다만 한 가지 주의하실 점이 있습니다. 계피에는 쿠마린이라는 성분이 들어있는데
이것을 너무 많이 먹으면 간에 부담이 될 수 있습니다. 그래서 하루에 계피가루를 1g에서 2g 정도, 그러니까 티스푼으로 한 스푼 정도만 드시는 게 안전합니다. 또 만약 수술 계획이 있으시거나 출혈이 있으신 분들은 계피를 피하시는 게 좋습니다. 왜냐하면 계피가 피를 묽게 하는 효과가 있어서 출혈이 멈추지 않을 수도 있기 때문입니다. 그리고 가능하면 실론 계피를 구입하시는 걸 추천드립니다. 마트에서 흔히 파는 계피는 카시아 계피인데 이건 쿠마린 함량이 높습니다. 실론 계피는 쿠마린 함량이 훨씬 낮아서 장기간 드셔도 안전합니다. 무릎 관절염으로 고생하고 계시다면 오늘부터 꿀 계피차를 꾸준히 드셔보시기 바랍니다. 세 번째로 꿀과 최고의 궁합을 이루는 음식은 바로 무입니다. 혹시 요즘 감기 기운이 있으신가요? 목이 칼칼하고 기침이 나오고 가래가 목에 걸려서 불편하신가요? 특히 밤에 누우면 기침이 더 심해져서 잠을 제대로 못 주무시는 분들도 많으실 겁니다. 이런 기침과 가래는 단순히 불편한 것을 넘어서 기관지를 상하게 하고 심하면 폐렴까지 이어질 수 있어서 꼭 치료해야 합니다. 보통 병원에 가면 기침약이나 가래약을 처방받는데 약을 먹으면 졸리고 입이 마르는 부작용도 있습니다. 그런데 여기 천연 감기약이 있습니다. 바로 꿀과 무입니다. 최근에 영국의 옥스퍼드 대학교 연구팀이 아주 흥미로운 연구 결과를 발표했습니다. 감기나 독감 증상을 완화하는 데는 실제로 약보다 꿀이 더 효과적이라는 것입니다. 이게 무슨 말이냐면 기침약을 먹는 것보다 꿀을 먹는 게 기침을 먹게 하는데 더 좋다는 얘기입니다. 왜 그럴까요? 꿀 속에는 덱스트로메토르판이라는 성분이 들어있는데 이게 바로 기침을 억제해주는 역할을 합니다. 또 꿀은 기관지 속의 염증을 가라앉혀주는 효과도 있습니다. 기침이 나는 이유가 바로 기관지에 염증이 생겨서 자극을 받기 때문인데 꿀이 이 염증을 없애주니까 자연스럽게 기침도 멎는 것입니다. 여기에 물을 더하면 어떻게 될까요? 무는 겨울 산삼이라고 불릴 만큼 영양이 풍부한 채소입니다. 특히 겨울 무는 기온이 내려갈수록 단맛이 강해지고 영양분도 더 많아집니다. 무에는 시니그린이라는 매운 성분이 들어있는데 이게 바로 기관지, 점막을 보호해주는 역할을 합니다. 쉽게 말씀드리면 무가 우리 기관지에 보호막을 씌워주는 것입니다. 그래서 외부에서 바이러스나 세균이 들어와도 쉽게 감염되지 않게 막아주는 것이죠. 또 시니그린은 가래를 묽게 만들어주는 효과도 있습니다. 가래가 끈적끈적하면 뱉어내기도 힘들고 목에 계속 걸려서 불편한데 무를 먹으면 가래가 묽어져서 쉽게 배출됩니다. 또 무에는 비타민C가 아주 풍부합니다. 비타민C는 면역력을 높여주는 대표적인 영양소죠. 특히 무의 껍질 부분에 비타민C가 가장 많이 들어있으니 무는 껍질째 사용하시는 게 좋습니다. 그럼 꿀과 무를 어떻게 먹는 게 좋을까요? 가장 좋은 방법은 무꿀청을 만드는 것입니다. 만드는 방법을 알려드리겠습니다. 먼저 무를 깨끗이 씻어서 껍질째 적당한 크기로 썰어줍니다. 너무 크게 썰면 꿀이 잘 스며들지 않으니 한 입 크기 정도로 썰어주시면 됩니다. 그리고 열탕 소독한 유리병에 물을 담고 무가 자작하게 잠길 정도로 꿀을 부어줍니다. 그리고 뚜껑을 닫아서 냉장고에 넣어둡니다. 일주일 정도 지나면 무에서 즙이 나오면서 꿀과 섞이게 됩니다. 이렇게 만든 무꿀청은 한 큰 스푼 정도를 따뜻한 물에 타서 차로 마시면 됩니다. 하루에 두세 번, 아침 저녁으로 마시면 기침과 가래가 확실히 줄어드는 걸 느끼실 수 있습니다. 특히 밤에 자기 전에 한 잔 마시면 밤의 기침 때문에 잠을 깨는 일이 없어집니다. 또 다른 방법으로는 무말랭이차에 꿀을 넣어서 드시는 것도 좋습니다. 무말랭이는 말린 무인데 비타민 D가 아주 풍부합니다. 무말랭이를 약한 불에 살짝 볶은 다음 끓인 물에 우려서 꿀을 한 스푼 넣어 드시면 기관지를 튼튼하게 해주고 가래를 묽게 하는 효과가 있습니다. 요즘같이 추운 겨울철 감기 기운이 있으시거나 기침 가래로 고생하고 계시다면 꼭 무꿀청을 만들어서 드셔보시기 바랍니다. 끝으로 진짜 천연꿀 고르는 법 알려드릴게요. 아무리 좋은 음식과 함께 먹어도 꿀 자체가 가짜라면 아무 소용이 없으니까요. 마트에 가보시면 꿀 종류가 정말 많습니다. 가격도 천차만별이고
어떤 걸 골라야 할지 막막하실 겁니다. 여기서 꼭 알아두셔야 할 게 있습니다. 꿀에는 크게 두 가지 종류가 있습니다. 하나는 천연벌꿀, 다른 하나는 사양벌꿀입니다. 천연벌꿀은 꿀벌들이 자연의 꽃에서 꿀을 모아서 만든 진짜 꿀입니다. 반면에 사양벌꿀은 꿀벌들에게 설탕물을 먹여서 만든 꿀입니다. 쉽게 말씀드리면 천연벌꿀은 100% 자연산이고 사양벌꿀은 인공적으로 만든 것입니다. 당연히 천연벌꿀이 훨씬 좋겠지요? 그런데 문제는 이 둘을 눈으로 구별하기가 정말 어렵다는 겁니다. 색깔도 비슷하고 농도도 비슷하고 맛도 비슷합니다. 그럼 어떻게 구별할 수 있을까요? 비밀은 바로 꿀병에 붙어 있는 라벨지에 있습니다. 거기에 탄소독유연소비라는 게 적혀 있는데 이게 바로 진짜 꿀인지 가짜 꿀인지 알려주는 숫자입니다. 탄소독유연소비, 이름이 좀 어렵죠? 쉽게 말씀드리면 꿀의 진짜 점수라고 보시면 됩니다. 이 숫자는 마이너스로 표시되는데 마이너스 숫자가 클수록 좋은 꿀입니다. 예를 들어 마이너스 25는 마이너스 20보다 좋은 꿀입니다. 식품의약품안전처에서 정한 기준은 마이너스 23.5입니다. 그러니까 탄소독유연 소비가 마이너스 23.5 이하면 천연꿀이고 그보다 높으면 사양꿀이라는 뜻입니다. 만약 마이너스 10이나 마이너스 11처럼 숫자가 작으면 이건 거의 설탕물이라고 보시면 됩니다. 그러니 꿀을 사실 때는 반드시 라벨을 확인하시고 탄소독유연 소비가 마이너스 23.5 이하인지 꼭 확인하시기 바랍니다. 그리고 꿀을 사용하실 때 한 가지 더 주의하실 점이 있습니다. 꿀은 산성식품이기 때문에 금속 숟가락을 사용하시면 안 됩니다. 스테인리스 숟가락으로 꿀을 떠먹으면 꿀이 숟가락의 철 성분과 반응을 일으킵니다. 그러면 꿀의 좋은 성분들이 숟가락에 빼앗겨 버려서 우리 몸은 정작 좋은 성분을 제대로 받지 못하게 됩니다. 그래서 꿀은 나무 숟가락이나 플라스틱 숟가락으로 떠서 드시는 게 좋습니다. 또 한 가지 더 중요한 건 항상 깨끗한 숟가락을 사용하셔야 한다는 겁니다. 꿀에 침이나 물이 들어가면 효모가 번식해서 꿀이 발효되어 버립니다. 심하면 꿀이 술처럼 되어버릴 수도 있습니다. 그러니 꿀을 뜰 때는 반드시 깨끗하게 씻어서 물기를 완전히 닦은 숟가락을 사용하셔야 합니다. 그리고 한번 사용한 숟가락은 다시 꿀에 넣지 마시기 바랍니다. 자, 여기까지 꿀과 함께 먹으면 보약이 되는 3가지 음식에 대해 함께 살펴보았습니다. 마지막으로 한 번 더 정리해드리겠습니다. 불면증으로 고생하고 계시다면 꿀과 우유를 함께 드세요. 잠들기 3시간 전에 따뜻한 우유에 꿀 1티스푼을 타서 드시면 깊은 잠을 주무실 수 있습니다. 무릎 관절염과 관절 통증 때문에 힘드시다면 꿀과 계피를 함께 드세요. 아침 식사 전에 따뜻한 물에 계피가루 1티스푼과 꿀 1스푼을 타서 드시면 염증이 가라앉고 통증이 줄어듭니다. 감기 기운이 있거나 기침 가래로 고생하시다면 꿀과 물을 함께 드세요. 묵꿀청을 만들어서 하루 2~3번 따뜻한 물에 타서 드시면 기관지가 튼튼해지고 기침이 멎습니다. 다만 한 가지 당부 말씀드리고 싶은 건 꿀도 당분이기 때문에 너무 많이 드시는 건 좋지 않습니다. 하루에 1스푼 정도만 드시는 게 적당하고 특히 당뇨가 있으신 분들은 하루 25g 이하로 제한하시는 게 좋습니다. 또 꿀을 구입하실 때는 제품 라벨에 있는 탄소독유연 소비를 확인하세요. 마이너스 23.5 이하면 천연꿀이고 그보다 높으면 설탕을 먹인 사양꿀입니다. 제대로 된 효능을 보시려면 천연꿀을 선택하는 것이 중요합니다. 오늘 알려드린 방법대로 꾸준히 하시면 약보다 더 기분 좋은 변화를 몸소 느끼실 겁니다. 오늘 영상이 여러분의 건강한 겨울나기에 조금이라도 도움이 되셨기를 진심으로 바랍니다. 오늘 준비한 내용은 여기까지입니다. 끝까지 시청해주셔서 감사합니다. 이번 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정 꼭 부탁드립니다. 소중한 지인분들께도 이 영상을 공유해주시면 감사하겠습니다. 다음 영상에서 더 유익한 정보로 인사드리겠습니다. 행복하고 건강한 하루 되시기 바랍니다. 지금까지 50대 채널이었습니다.